హాయ్ హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. ఇప్పుడు ఈ తెప్ప చూడండి, మన బోటు పక్కనకి వచ్చి ఆపారండి. ఇప్పుడు ఈ తెప్ప నిండాగా ఫుల్గా చేపలు ఉన్నాయండి, ఇంకా ఎక్కువగా చేపలు ఉన్నాయండి. అవి మీకు దగ్గరికి వెళ్ళి చూపిస్తాను చూడండి. ఇగోండి చూడండి, ఇప్పుడు చూపిస్తాను చూడు. చేపలు ఫుల్గా మొత్తం అంతా తెప్ప మొత్తం చేపలే ఉన్నాయండి. ఇగోండి కింద కూడా ఉన్నాయి. ఆ వలతో ఈడ్చుకుని వచ్చేసారండి, ఎక్కువ లోడ్ అయిపోయింది అనేసి. చూపిస్తాను చూడండి. ఇగోండి బాస్కెట్ నిండాగా వస్తున్నాయండి. మనం తీసినంత కొద్దీ ఇంకా చేపలు వస్తూనే ఉంటాయండి. ఆ బాస్కెట్ నిండా మనకి ఒక 200 300 అలా ఉంటాయండి. ఇవన్నీ అన్నీ ఫ్రెష్ చాలా ఫ్రెష్ అండి, చాలా టేస్టీగా ఉంటాయి. చిన్న చిన్న చేపలు మనం దగ్గరగా వండుకుంటే చాలా బాగుంటాయండి. ఇవన్నీ చాలా ఫ్రెష్ చేపలు. ఇవన్నీ బాస్కెట్ మొత్తం అయితే ఒక 200-300 ఉంటాయండి. మనకైతే వీళ్ళు ఫ్రీగా ఇస్తానంటున్నాడు తమ్ముడు, అందుకే చూడండి అందరికీ చూపిస్తాను చూడండి. ఇగోండి ఈ తమ్ముడే ఫ్రీగా ఇస్తానంటున్నాడు మనకి. ఇక్కడ చూడండి, ఇక్కడ కింద ఇంకా చేపలు ఉన్నాయండి, చాలా ఎక్కువగా ఉన్నాయండి. మీకు చూపిస్తాను చూడండి. చూడడానికి చాలా అద్భుతంగా ఉంటాయి, చిన్న చిన్న చేపలు, కానీ చాలా టేస్టీగా ఉంటాయండి. అది మాత్రం వండుకోరు కానీ చాలా టేస్టీగా ఉంటాయి. చూడండి చాలా ఎక్కువ ఉన్నాయి, ఎన్ని ఉన్నాయి చూడండి. ఈ బోటు మొత్తం చేపలే అండి. మినిమమ్ ఒక 100 బాస్కెట్లు అనుకుంటున్నాను నేను. మీరు ఎన్ని వస్తాయి అనుకుంటున్నారో మీరు కామెంట్ చేయండి. మీకు కూడా కావాలంటే మాకు మెసేజ్ చేయండి, నేను తెప్పిస్తాను, మీకోసం అని తెప్పిస్తాను. చూడండి, ఇగో చిన్న చిన్న కవ్వాలు, చిన్న చిన్న కార్లు, ఇంకా వెరైటీ చేపలు అన్నీ పడ్డాయండి. మీ వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ సపోర్ట్ చేయండి. బాయ్ ఫ్రెండ్స్.